키레가 실시간 켰네? 들어가야지. 근데 나 뒷땅 까는 거 아니겠지? 아무튼 나 걔 싫어. 알았지? 안녕. 맞아, 아니야. 그래서 나 하이가 그러니까 믿어. 혹시 넌 영원한 친구야. 론팅 좀 해야겠어. 그래, 빨리 나가. 제일 분노 나갔는데. 그냥 다 싫어. 성격도 이상하고. 역시 내 얘기였어. 복수해야지. 근데 일루야 진짜 나간 걸. 응. 키레야 미안한데 너 좀 나가주면 안 될까? 고마워. 야, 하이. 너 어제 내 뒷담 깠지? 진짜? 내가 다 봤는데. 코코 너는 사과해서 괜찮아? 하이 괜찮아. 왜? 우리 절교야. 싫어. 다음부턴 하지 마. 그렇게 시래는 친구 없이 살았던